জয় শ্রী শনিদেবের জয়। নমস্কার দর্শক বন্ধুরা, আজ শনিবার আবার হাজির হয়েছি শনিদেবের এক নতুন মন্ত্রের ভিডিও নিয়ে। বন্ধুরা, বর্তমান কলিযুগে বাধা বিপর্যয় সম্পর্কে টানাপোড়েন অর্থাভাব এ সব কিছু আমাদের জীবনের অঙ্গ হয়ে দাঁড়িয়েছে। হাজার পরিশ্রম হয়তো করে যাচ্ছে, কিন্তু সফলতা কোনোভাবেই আসছে না। এসব এখন আমাদের জীবনের সঙ্গে অঙ্গাঙ্গিভাবে জড়িয়ে গেছে। কিন্তু বন্ধুরা, শাস্ত্র বলছে শনি মহারাজের এক বিশেষ মন্ত্র মাত্র 108 বার কোনো ভক্ত যদি শনিবার শুধু শ্রবণ করে, তাহলেই সে সব প্রতিকূলতা থেকে খুব তাড়াতাড়ি সে নিস্তার পেতে পারে। আজ আপনারা আমাদের এই ভিডিওতে সেই মন্ত্রই 108 বার শ্রবণ করবেন। বন্ধুরা, শনিদেবের এই মন্ত্রটি বিরল একটি মন্ত্র এবং এটি খুব চটজলদি ফল প্রদান করে থাকে। এই মন্ত্র একদিকে যেমন মানসিক শান্তি প্রদান করে, অন্যদিকে জীবনে ইতিবাচক পরিবর্তন আনতে সাহায্য করে। তাই বন্ধুরা, জীবনের যাবতীয় প্রতিকূলতা সমস্যাকে দূরে ঠেলতে আজ শনিবার 108 বার এই মন্ত্রটি অবশ্যই শ্রবণ করুন। তাহলে আসুন বন্ধুরা, আমরা এবার শ্রবণ করি শনি মহারাজের সেই শক্তিশালী বিরল মন্ত্রটি। অং ঐং হ্লিং শ্রীং শনিশ্চরায় নমঃ। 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 অং ঐং হ্লিং শ্রীং শনিশ্চরায় নমঃ।
ॐ ऐं ह्लीं क्लीं शनिश्चराय नमः। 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 ॐ ऐं ह्लीं क्लीं शनिश्चराय नमः।
ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय नमः। ॐ ऐं ह्लीं श्रीं शनिश्चराय